안녕하세요. 전원마을 부동산입니다. 2023년 8월 28일. 처음 물이 흐르고 있는 맑은 계곡물을 옆에 끼고 있으며 사냐 막장에 위치해 있고, 또한 주택은 아궁이 장작 황토방이 준비되어 있는 황토 벽돌 주택을 소개해 드리겠습니다. 들어오는 진입로도 확실하고 집 앞에는 맑고 깨끗한 계곡물이 꽤 많이 흐르고 있습니다. 또한 주변에는 다른 이웃들도 있지요. 대지로 869제곱미터로 267평, 건평은 122.36제곱미터로 36평입니다. 집 앞에 잔디밭도 잘 깔려 있고 산야에 위치해 있다 보니까 공기는 맑고 깨끗합니다. 또한 혐오시설도 없지요. 본주택은 1동과 2동으로 준비되어 있습니다. 1동은 27평이며 2동은 10평입니다. 1동은 방 3개, 욕실 2개, 다용도실 1개, 그리고 베란다도 준비되어 있고, 2동은 창고로 준비되어 있지요. 10평입니다. 농가주택에 살다 보면은 꼭 필요한 창고이지요. 아주 큼지막하게 잘 지어 놓으셨습니다. 본주택은 사용하기에 그대로 사용하셔도 될 정도로 깨끗하게 잘 사용하고 계십니다. 또한 방향은 동남향이며 사용 승인일은 2020년입니다. 계획관리 지역에 위치해 있으며 난방은 기름 보일러이고 식수는 광역 상수도입니다. 사용 승인일은 2020년으로 창고도 잘 해놓으셨지만 안팎으로 정말 깔끔하게 정리가 잘 돼 있는 주택입니다. 앞에도 베란다가 있고 뒤에도 허드렛일을 할 수 있도록 데크와 파고라도 잘 설비되어 있습니다. 아궁이도 불떼기 편하도록 잘 되어 있고요. 앞마당엔 잔디와 과실수도 잘 심겨져 있고 장독도 햇볕이 잘 드는 곳에 준비되어 있습니다. 집에서 바라보는 전망과 뷰도 아주 시원시원하고요. 방향이 좋다 보니까 집은 정말 깔끔하게 잘 관리하신 것 같습니다. 또한 본주택에는 태양광이 좀 큰 마트로 준비되어 있습니다. 태양광은 요번에 설비하시고 3,600이 들어갔다고 하십니다. 물론 본주택에서 태양광비는 별도이지요. 주택에서 바라보는 전망과 뷰도 아주 시원시원하고 주택을 빙 돌아서 맑고 깨끗한 계곡물도 흐르고 있습니다. 한켠에는 태양광이 5km 정도 되는 커다란 태양광도 준비되어 있고요. 물은 마음껏 쓸 수 있도록 상수도도 마당 한켠에 잘 만들어 놓으셨습니다. 잔디가 깔려야 할 곳에는 잔디로, 또한 이렇게 시멘트 공구리를 해야 할 공간은 예쁘게 공구리도 잘 해 놓으셨어요. 또한 한쪽에는 쉴 수 있도록 쉼터도 만들어 놓으셨고, 시설을 잘 갖춘 황토 전원주택입니다. 본주택은 철근을 올려서 황토로 짓고 벽돌로 마감을 한 주택입니다. 그래서 정말 건강에 좋은 주택이지요. 또한 산야에 잘 둘러싸여 있고 막장이고 해서 정말 건강에는 좋을 듯 합니다. 본주택의 1층에는 방 3개, 욕실 2개, 다용도실 1개, 그리고 앞으로 베란다, 뒤로 데크와 파고라 설비가 아주 잘 되어 있는 그런 주택입니다. 태양광까지 다 합쳐서 매매가는 4억 2,500입니다. 주변에 이웃들이 따닥따닥 붙어있지 않고 띄엄띄엄 떨어져 있어서 개인 프라이버시도 존중이 되고, 주변엔 녹음이 너무나도 예쁜 그러한 주택이에요. 실내로 들어가 보겠습니다. 방충망 설비 잘 되어 있고, 주택은 깨끗하게 잘 쓰셔서 새 주택과 똑같습니다. 사용 승인일은 2020년이지요. 중문, 3중으로 넓게 열리는 중문, 그리고 거실입니다.
집안은 떼약볕에 들어왔을 때 정말 시원합니다. 거실 밖으로는 이렇게 아파트형 베란다를 만들어 놓으셨습니다. 그래서 이쪽에 빨래를 말릴 수도 있고 또한 물을 마음껏 쓸 수 있게도 해 놓으셨고 그대로 나오셔서 그대로 즐길 수도 있습니다. 동네도 예쁘고 환경도 너무나도 좋은 황토주택입니다. 정말 건강에도 더할 나위 없습니다. 본주택에는 방 3개, 욕실 2개, 다용도실 1개, 또한 주택 앞에는 거실 앞쪽으로 아파트형 베란다와 뒤쪽에는 허드렛일을 할 수 있도록 데크와 파고라도 잘 설비되어 있습니다. 주방입니다. 주방의 상하부장 싱크대는 깔끔하고요. 그대로 쓰셔도 될 것 같습니다. 주방 뒤쪽으로는 미니 주방도 준비되어 있습니다. 냄새 나는 거나 뜨거운 거를 데울 때는 미니 주방에서 활용하면 좋을 듯 합니다. 미니 주방에는 냉장고 들어갈 수 있는 공간, 싱크대, 물론 이곳에는 세탁기를 가져다 놓으셔도 됩니다. 또한 밖으로 나가는 별문 쪽으로는 데크와 위에 파고라 설비도 잘 되어 있고요. 미니 주방 쪽으로 3번째 방이 준비되어 있습니다. 정말 조건을 잘 갖춘 주택입니다. 미니 주방에서 바로 문을 열고 나가면 바로 창고로 연결되어 있어서 사용하기도 편합니다. 또한 창고로 나가더라도 데크와 파고라가 준비되어 있지요. 거실의 욕실입니다. 욕실도 아주 깔끔하게 잘 사용하고 계세요. 강원도 횡성군 청일면에 위치해 있는 주택으로 경량철골을 입히고 거기에다 황토 벽돌주택을 입히며 또한 조적도 벽돌주택을 입힌 잘 지은 전원주택입니다. 태양광도 준비되어 있고 창고도 10평으로 잘 준비되어 있는 주택이지요. 아파트형으로 잘 지은 주택입니다. 방에는 붙박이도 설비되어 있고 2번째 방입니다. 주택은 전체적으로 깔끔하게 잘 쓰셔서 별도로 손볼 필요도 없습니다. 그리고 안방이지요. 방마다 붙박이도 잘 설비되어 있고 전체적으로 집안의 분위기는 밝고 환합니다. 전체 토지는 267평, 물론 도로는 빼고요. 건평은 36평입니다. 매매가는 4억 2,500이지요. 경량철골 구조로 세우고 황토 벽돌로 중간을 마감하고 조적조 벽돌로 내벽을 마감한 전원주택입니다. 산 막장에 위치해 있으며 맑고 깨끗한 처음 계곡물을 접한 주택입니다. 태양광과 아궁이 장자 황토방도 준비되어 있으며 잔디와 과실수도 잘 심겨져 있는 전원주택입니다. 들어오는 진입로 쪽으로 내 땅에도 잔디 잘 심어 놓았고 차 돌릴 수 있는 여유로운 공간도 뼈봐 놓았으며 또한 과실수와 잘 연결되어 있는 주택이지요. 석축도 아주 잘 쌓았습니다. 건강을 지켜주는 주택입니다. 맑은 계곡물과 푸르름이 깃들어 있는 산야 막장에 위치해 있는 전원주택입니다. 전원마을 부동산이었습니다. 감사합니다.